Usmani ইন্টারন্যাশনাল এয়ারপোর্টো দুবাই থাকি আওয়া বাংলাদেশ বিমানর এক ফ্লাইট থাকি 280 পিস সোনার বিস্কুট আর সোনা দিয়া বানাইল ছয়টা ডিম উদ্ধার করা অইছে। উদ্ধার অওয়া ই সোনার ওজন 34 কেজি 351 গ্রাম। ই সোনা ইকনাইন্তর মার্কেট রেট আনুমানিক 35 কোটি টেকা অইবো করিয়া কইরা কাস্টমসর অফিসার অকলে। দুবাই থাকি বুঙ্গায় সোনা আনার কারণে চাইর প্যাসেঞ্জাররে আটকাইছে কাস্টমসে। এয়ারপোর্টর ভিতরে জিকার ফুসার করিয়া তারারে পুলিশর কাছে সমজাইয়া দেওয়া অইছে। সিলেট এয়ারপোর্ট থানাত তানতানর উপরে মামলাও দিছে কাস্টমসে। দুবাই থাকি প্যাসেঞ্জার লইয়া শুক্রবার বিয়ান 8টা 35 মিনিটো বাংলাদেশ বিমানর ফ্লাইট সিলেটর উসমানী ইন্টারন্যাশনাল এয়ারপোর্টো নামে। কাস্টমস আর এনএসআইর কান্দাত আগেও খবর আছিল ই ফ্লাইটে সোনার বড় এক চালান আর। ফ্লাইট এয়ারপোর্ট নামার বাদে প্যাসেঞ্জার অকলরে আর তারার ব্যাগ চেক খুব ভালা করি চেক করা অয়, কিন্তু ব্যাগর মাঝে কিচ্ছু পাওয়া গেছে না। এর বাদে বিমানর ভিতরে তুকাতুকি করিয়া চাইরটা সিটর নিচে আর বাথরুমর ভিতরে 280 পিস সোনার বিস্কুট আর সোনা দিয়া বানাইল ছয়টা ডিম পাওয়া যায়। এনএসআই, কাস্টমস আর শুল্ক গোয়েন্দা মিলিয়া ই অপারেশন চালাইছইন। ট্যাক্স না দিয়া লুকাইয়া বুঙ্গায় সোনা আনার ঘটনায় যে চাইরজনরে আটকানি অইছে, তারা অইলা মৌলভীবাজারর জুড়ী উপজেলার পশ্চিম বড় ধামাইগাঁওর মঈনুদ্দিনর ফুয়া হাবিবুর রহমান, সিলেটর দক্ষিণ সুরমার কামালবাজার নবাগর ইরন মিয়ার ফুয়া শানু মিয়া, হবিগঞ্জর বানিয়াচং উপজেলার দৌলতপুর এলাকার আসকর মিয়ার ফুয়া আখতারুজ্জামান, একই উপজেলার সানপুর এলাকার মনুর মিয়ার ফুয়া মিসফা মিয়া। সোনা আনার লগে জড়িত থাকায় ই চাইরজনর উপরে সিলেট এয়ারপোর্ট থানাত মামলা করছইন কাস্টমস অফিসারে। তারারে এয়ারপোর্ট থাকি থানাত পাঠানিও অইছে।